พียพี่น้อง อุ้ย แจ่ม เพีย อุ้ย ยังสวยครับพี่น้อง แจ่ม มีหม่องนี้ครับ ป๊าดโธ่ นี่ครับ หม่องมัน เยอะ หงายท้อง เรียบร้อยพี่น้อง หลังแรกโดนเลย มีบักใหญ่ สวัสดีครับพี่น้องครับ กลับมาพบมาพ้อกันอีกคือเก่าครับ ลงทงแชนแนลครับพี่น้อง มื้อนี้หาอยู่หากินครับ มาใส่กับดักครับพี่น้อง ซ้ำหมายเก่าครับ หมายเก่าหมายเดิม เพราะว่ารอบที่แล้วเฮาเอาเป็นเหยื่อห้ำนะครับ สงสัยสิบ่เวิร์กปานใดนะครับ เพราะว่าตัวที่มันติดเนี่ย มันติดเป็นเหยื่อขี้ไต้ครับ ผมก็เลยเอาเหยื่อขี้ไต้มามื้อนี้ ขี้ไต้พร้อมกับ ขี้ไต้ก็มันบ่ครบนะครับ ก็เลยเอามันสำปะหลังมาแทรกนะครับ เป็นหมายเก่าครับพี่น้อง ครับ หมายเก่า หมายคูสาเพิ่นเนี่ยครับ แล้วก็ติดกับไฮ่นานะครับ แล้วก็พ่ออยู่นานี่เพิ่นบอกว่า มันอยู่ใกล้ๆเถียงนาลาวก็มีขวยอยู่นะครับ เดี๋ยวสิไปลองเบิ่งนะครับผม ไปพี่น้องครับ หาบ่อน หาหมายกันครับผม นี่ครับพี่น้อง หม่องฮอยหยอด เขาหยอดไว้หม่อง ไอ้รอบที่แล้วเฮามันหยอดเขายิงนำ มันกินเขาครับ นี่เห็นขี้บ่ครับ โอ้ ขี้ยามกันอีกแล้ว อย่าครับ ทางมัน หุ่นฮูมันออกมาจากนี่ครับพี่น้อง เพราะฉะนั้นหม่องยิงบ่ได้ก็อยู่นี่แหละ ยิงบ่ถืก มันบ่กินห้ำครับพี่น้องมื้อนั้นเนาะ ห้ำบ่กินเลย พี่ครับ ขวยบักใหญ่เลยพี่นี่ นี่ครับ น่าสิขวยเก่าแหละพี่น้อง แต่ว่ามันสิอยู่อยู่ มันออกแปวครับ ออกแปวทางนั้น กับ 15 หลังครับพี่น้อง มื้อนี้ ลดลงเหลือเลยหน่อยลงนะครับ กับเทิงห่างแหน่ เทิงไต้คาเก็ดมันหลุดออกแหน่ ผมเอาบ่วงมาใส่นำอยู่ครับ นี่ครับ บ่วงลวด เพราะว่าเห็นรอบที่แล้วนี่ เห็นทางมันหลายพี่น้องนี่ ออกมาแน่นอนครับ แล่นหากินเพีย มาสอดพี่ครับ โอ้ ได้ ได้ ใส่บ่วงก่อนล่ะครับ เห็นทางมันพอดี ผมใส่บ่ค่อยใหญ่ปานใดครับ เพราะว่ามันอาจจะเป็นหนูน้อยครับ ใส่ประมาณเท่านี้ครับ นี่ ลุยหม่องเถียงนาพ่อเพิ่นกันครับ เพิ่นบอกว่าอยู่แถวเถียงนานะครับ เนี่ยพ่อมีขวยอยู่นะครับ เพิ่นบอกว่าใส่เลยว่าซั่นครับ ไปครับผม ไปเบิ่งหม่องกันครับ เพีย วางเลยครับ นี่พี่น้อง ทางยังงามเลยครับ สุดยอดครับ คือจั่งพ่อเพิ่นว่าเลย อยู่ใกล้เถียงนาเพิ่น อู้ ทาง อยู่เหลี่ยมแปนเสือเลย เพีย วางนี่เลยครับ ออกครับหนูหม่องนี้ เพียพี่น้อง อุ้ย แจ่ม หม่องนี้ใส่บ่วงครับ ปากขวยเลย นี่ปากทางเลย เที่ยวเปลี่ยนเลย เราก็ใส่หม่องนี้เลยครับนี่ เนี่ยขี้ไต้เฮาครับ แจ่ม โอ้ ฝังดินพอดีเลยครับบาดนี้ ผีครับ เอาให้มันลงมาพี่น้อง กัดหญ้าอยู่ เดี๋ยวอีใส่ไปนำฝั่งนี่แหละครับ เพีย คุณครับ โอ้ ยังสวยครับพี่น้อง สวยเลย กัดหญ้ากินใหม่ๆ ครับ คุณครับ ทางมันไป โอ้ คุณโดดเลย บ่ต้องแต่งหม่องยากครับมื้อนี้ แจ่มครับผม โอ้ พี่ครับ ทางมันแจ่มเลยครับ สุดยอดเลยพี่น้อง มีใส่เป็นเหยื่อมันครับพี่น้อง ทางมันออกมา โอ้ยครับ หน้าขวยครับ แจ่ม หม่องนี้ยังเดือดเลยครับพี่น้อง ยก นี่ครับ ลงมาจากเทิงครับ ลงกินน้ำ ลงมากินน้ำครับ มีหม่องนี้ครับ ปาดโถ งามครับพี่น้อง ดู เดี๋ยวใส่แบบนี้หม่องนึงครับ นี่ครับ หม่องมัน คักครับพี่น้อง ขี้มันครับพี่น้อง เรียบร้อย อุ่นครับ ทางฮูนออกมา โอ้ย พี่น้องมึงดู อุ่นครับ คักคักคัก เดี๋ยวออกหากินทางพี้ครับ ขมับเลยครับพี่น้อง หมดครับ ได้ใส่หมด 15 หลังอยู่ครับผม มีแต่หม่องเหมาะๆ เลยนะครับ แล้วผมก็ใส่บ่วงไปนำสี่ห้าหลังนะครับ หม่องที่มันแล่นเที่ยวดูๆ นะครับ เอา เดี๋ยวเราจั่งมาลุ้นมาเบิ่งกันมื้ออื่นเช้านะครับ ว่าสิเป็นจั่งใดผลงานเหยื่อขี้ไต้กับมันสำปะหลังนะครับผม สำหรับหมายนี้ โอเคครับ พ้อกันมื้ออื่นครับพี่น้องครับ สวัสดีตอนเช้าครับพี่น้อง มื้อนี้เป็นเช้าบรรยากาศ โอ้ หมอกหลายครับ เมื่อคืนนี้ฝนตกปรอยๆ อยู่ครับ ว่าสิตกแฮงนะครับ ก็ลุ้นอยู่ว่ามันสิตกบ่นะครับ แต่ว่าก็ยังรินปรอยๆ อยู่นะครับ เอา ไปลุ้นไปเบิ่งกันครับ ว่าหนูเฮาสิออกบ่นะครับ หม่องนี้ใส่ไว้สามหลังครับพี่น้อง อู้ ปลา ปลาบืน ไป ลุ้นหลังแรกนำกันครับ หงายท้อง เรียบร้อยพี่น้อง หลังแรกโดนเลย มีบักใหญ่ อุ้ย เนี่ยครับ ขี้ไต้เฮ็ดงานครับพี่น้อง มีบักใหญ่เลยครับ อุ้ย มาแล้ว แต้มแรกเข้ามาแล้ว หลังแรกก็โดนเลยครับผม ยิงแข้วแกกแซกเลย เก็บแต้มครับพี่น้อง หมาน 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 หมานแล้ว เรียกหมานแล้ว แหม โดน แสดงว่ามันออกมาจากฮู มันมาทางนี้เลยครับ หากินทางนี้เลย ทางนั้นอาจจะบ่ออกไปแล้ว มันสิมีตัวเดียวนี่ล่ะ ที่ฮูนี่ บ่ผ่านครับ หลังนี้บ่โดนครับ เพราะว่ามันน่าสิมีตัวเดียว ออกมามันไปทางพุ้นเลยครับ โอ้ พุ้น ป่วยมันพี่น้อง มึงดู เก็บครับ เก็บ ยังย่านมันลั่นใส่มืออยู่เนี่ย ลุ้นนำกันหม่องฝั่งคูสาพี่น้อง นั่นว่าแล้วครับ มันต้องผ่านบ่วงหมู่นี้นะครับ โอ้ บ่ถืกพี่น้อง มึงดู โอ้ย เสียดาย เนาะ ใส่ไปอีกนี่มีสิทธิ์เด้นี่ นี่กับเหล็กเขาโดนบ่ กับเหล็กบ่โดนครับพี่น้อง กับเหล็กบ่กินเลย เบิ่งหม่องกันๆ ดูครับ หม่องเด็ดๆ เมื่อวานนี่ เป็นจังได โอ้ย บ่กินพี่น้องดู ตื่นบ่หึ สงสัยตื่น บ่กินเลย เนี่ยครับ คือมันแล่นมาฮอดทางนี้ เหยื่อมันก็บ่กินพี่น้อง เหยื่อมันบ่กินเลย บ่วงก็บ่ผ่านครับผม ผ่านหลังแรกหลังเดียว ของเด็ดๆ บ่กินเลยพี่น้อง บ่มีฮอยเหยียบมาเลยครับ เนี่ยมันเฮาก็บ่กิน ตื่นฝนบ่หึ มีไหม หมอกยังหนาเลยครับ หมอกฝน ไปลุ้นกันต่อครับผม กินบ่มึง โอ้ย บ่กินด้วยกันครับ โอ้ย บ่มักบ่มันนี่ มาขี้ไตบ่ ดอนน้อยๆ นี่ผมใส่ไว้บ่วงพร้อมนะครับ ใส่บ่วงไว้พร้อม โดน โอ้ย บ่โดนครับ มันบ่ออกกินบ่ หรือมันตื่น แต่ว่าก็ฮอยเก็ดเขาของหยอดอยู่นี่ครับ มันย่านฝนแล้วบ่ออกเลย บ่วงก็บ่ผ่านครับ มันหม่องนี้ง่ายหม่องแล้ว มันมีบ่ ฟังสากันอีกครับพี่น้อง หมุนเอเล่ บ่กินครับ เอ๊ะ เอ้า ขี้ไต้ดีดหนีอีกแล้ว ขี้ไต้นี่เสียย้อนยามนี่แหละครับ มันฟงหนี เหงาไม้นี่เป็นไงหมู่บ้านหมู่ไส้ยากๆ นี่ โอ้ย บ่กินเลยครับ ใส่ยากซื่อๆ ตัวนี้ บ่กินเลย หม่องนี้สงสัยบ่แล่นแล้วครับ บ่ผ่านเลย ลุ้นนำกันพี่น้องว่าสิหงายท้องบ่ โอ้ย บ่หงายท้องเลย หงายท้องปากงางเลยเว้ย นี่ผมใส่มันครับ บ่ฮอดบ่มาใกล้ บ่กินมันบ่หึ หลังสุดท้ายครับพี่น้อง ใส่ละ ใส่ไปใส่ละ มันถือหลังสุดท้ายเนาะ หมู่ปิเลียดอยู่ เฮ้ย บ่กินเลยครับผม ไม่มีเลย บ่กิน บ่กิน เอา ได้ตัวเดียวครับมื้อนี้ สรุปผลงานครับพี่น้อง นี่ครับ ได้หลังแรกหลังเดียวเลย ตัวบักใหญ่เลยพี่น้อง โอ้ เอา แต่เขาคุมอยู่ดอกครับ ว่าหนูอยู่นี่มันอาจสิออกบางๆ นะครับ เพิ่นก็หากินส่วนหนึ่งแล้วนะครับ เพิ่นก็ดักเรื่อยอยู่ แล้วก็ยิงเรื่อยอยู่นะครับ มันอาจสิหลงเหลือแค่บางๆ นะครับ อ่ะ แต่ถือว่าคุ้มครับพี่น้อง นี่ครับ ตัวเดียว นี่ บักใหญ่เลย ก้านคอเลย โอเคครับพี่น้อง ขอบคุณสำหรับการรับชมครับผม พ้อกันใหม่คลิปหน้านะครับ คลิปนี้ก็ได้ตัวหนึ่งอยู่ครับผม คลิปนี้ก็สวัสดีครับผม พ้อกันใหม่คลิปหน้าครับ